구경 타임. 아빠가 뭐 마시네 어차피. 왜? 운전. 아 뭐 하시는 아니야. 도쿠리? 아니야. 일방을 하자 우리. 진짜 좋다. 컵을 좀 쉬어야겠다. 왜? 아니 왜? 집이다. 이거 찍으면 안 돼. 이게 아빠 여기. 그래서 얼굴 안 나오대. 저는 좀만 하려고 했는데. 색깔. 영롱. 근데 나 색깔 안 찍고 싶어. 맛있어. 근데 간장 지성이 천천히 빨리. 그 정도인가? 약간 벌을 우선 들고 가야겠다. 별거 다. 나를 그거 있잖아. 샤워 그 드림 거. 맞다. 색깔 썼네. 근데 이건 약간 그렇게 잘 그런 거. 좀 더 사실적이야.